โอ้ นี่ ไข่ เป็นเม็ดเลยครับเนี่ย เป็นเม็ดเลย สวัสดีครับ สวัสดีครับพี่น้อง สู่คู่สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้อง มื้อนี้ได้เมนูแซ่บๆนะครับผม อันนี้เป็นกุ้งสดนะครับผม อันนี้เป็นปูดองนะครับพี่น้อง นี่ จะมายำนะครับผม กุ้งสดปูดองนะครับผม ใส่น้ำปูร้าพาแซ่บนะครับพี่น้อง นี่ ขนาด 400 ml นะครับผม น้ำปูร้านะครับผม ไผยังบ่เคยกินนะครับผม น้ำปูร้าพาแซ่บนะครับผม บ่าวแดงน้องหมวย 65 บาท ทักเข้ามาได้นะครับพี่น้อง ตืดๆเข้ามาได้นะ สูตรบ่าวแดงนะพี่น้องนะ คิดอยาก อันนี้บักม่วง บ้านผมฮ้องม่วงต้น ม่วงต้น บักม่วงแก้ว เฮ็ดกินง่ายๆ สูตรบ่าวแดง เฮ็ดแบบว่า เครื่องครบแน่บ่ครบแน่นะครับพี่น้อง เฮ็ดคือเฮาอยู่ไฮ่อยู่นานะ มีหยังก็ใส่อันนั้นจั่งซี้นะครับ บ่าวแดงล้างมาแล้วนะครับผม นี่ อันนี้บักม่วง ตอนแรกว่าจะฝานมาไว้นะครับผม คิดไปคิดมา โอ้ เอามาฝานอยู่นี่ดีกว่า นี่คือปูนะครับผม เป็นปูที่ดองมานะครับผม สะอาดนะครับพี่น้อง นี่ ขายน้ำปูก็ต้องมีปูดองนะครับพี่น้องเนี่ย น้ำปูร้าพาแซ่บบ่าวแดงน้องหมวย ก็ต้องมีปูนาดองนะครับผม สะอาดปลอดภัยแน่นอนนะครับพี่น้อง นี่ เอาแกะแบบนี้ก่อนนะครับผม อู้ อื้อหือ บ่คาว หอม อยากให้เบิ่งมันปูครับ เอาออกมาเป็นโตๆเลยได้พี่น้องนะ มันเป็นไหจั่งซี้ครับ ดองไว้เรียบร้อย เนี่ย เอาแกะแบบนี้ก่อน อู้ มัน ใส่ปูสักสี่ห้าโต ค่อยหอม อ้าว สุดยอดเลย อีกหนึ่งตัว พอ น้องพี่น้อง ปึ๊บ อ๋อ เจ้า ในมันปูครับ อื้อหือ หอม บ่มีความคาวเลยครับ อันนี้บ่าวแดงดองใส่พริกนะครับพี่น้อง เห็นบ่เนี่ย จะมีพริกด้วยนะครับพี่น้อง ดองใส่พริกนะครับผม หอม เป็นสูตร เป็นสูตร มันเป็นสูตรนะครับ มา เอาพริกลงนะครับผม บ่ใส่ก็ได้นะครับผม แล้วแต่คนชอบ ถ้าคนชอบก็ใส่ เฮ้ย เรียกว่าของดี เทลงเลยครับ น้ำปูร้า บ่ต้องย้านเค็มนะครับพี่น้อง น้ำลายแตก นัวมาก นัว มา บาดนี้ครับ เรียบร้อยพี่น้อง โอ้ นี่ ทันทันทัน ยำกุ้งสดใส่มะม่วง ปูนาดอง ชื่อเมนู ชื่อเมนูครับ ตั้งซอยบ่าวแดงนะพี่น้อง อื้อหือ ครับ น้ำปูร้า น้ำปูร้าพาแซ่บ กินนี่ได้บ่าวแดง หิวแล้วครับ มะม่วงมันเปรี้ยวกำลังดีครับ กุ้งสด ครับ นี่ก็ออกมันๆ ซะ เอ้า ติดมาแต่มื้อถึงอะเนี่ย หวานจ่อยๆ เลยกุ้ง ไข่ เป็นเม็ดเลยครับเนี่ย เป็นเม็ดเลย ไข่ปู จุดจ้าดได้ปะเนี่ย น้ำยำเข้ากัน เข้ากันกับบักม่วงครับ ฟีลประมาณว่า คือเฮาก้อยแจ่วกินส้มอยู่ในทุ่งนาเฮาเลยครับ พี่น้องลองคิดเบิ่งฟีลประมาณนั้นแหละ คือเฮาก้อยแจ่วกินอยู่ในทุ่งนาเฮานะ คัก มีไผมักเมนูแบบนี้คือบ่าวแดงบ่ครับ เอาบักม่วงมายำใส่กุ้ง ใส่ปูนาดองครับ ถ้าไผมักคอมเมนต์เนี่ยพี่น้อง มันแซ่บเด้ กุ้งตัวใหญ่ๆ แซ่บ อารมณ์ประมาณแบบว่าเฮาก้อยแจ่วกินอยู่ในทุ่งนาเลยครับ ตามเถียงนาเฮาเลย ฟีลแบบเดียวกันเลยครับ เผ็ดอยู่นะครับ เห็นอันนี้ก็อย่าว่าบ่เผ็ดนะพี่น้อง พี่น้องเบิ่งสีน้ำส้มตำ เบิ่ง แซ่บ เบิ่งสีน้ำส้มตำ เป็นตาแซ่บ เป็นตาแซ่บ แต่ก็แซ่บอีหลี ที่สุด เข้ากัน เข้ากัน ยำใส่น้ำปูปลา ใสสะอาด เบิดครับ ผู้ เหลือแต่ลายถ้วย แซ่บอีหลีนะครับผม ปูกับปูนานะครับผม ยำใส่กันกับน้ำปูปลาพาแซ่บนะครับผม ของบ่าวแดงน้องหมวยนะครับผม ขวดละ 65 บาทนะครับผม ใครสนใจนะครับผม ความแซ่บความนัวทักมาได้นะครับพี่น้องนะ ขอบคุณอีกครั้งหนึ่งนะครับผม ขอบคุณออเดอร์นะครับผม ขอบคุณที่พี่น้องนะครับผมเข้ามารีวิวให้นะครับผม บ่ว่าพี่น้องคนใดที่ได้รับสินค้าแล้วก็กลับมารีวิวคอมเมนต์ให้ โอ้ แซ่บนัว เพิ่นว่าครับ โอ้ ขอบคุณหลายๆ นะครับพี่น้อง บ่มีหยังนะครับผม มาตอบแทนพี่ตอบแทนน้อง นอกจากคำว่าขอบคุณนะครับพี่น้อง พุ้นนะ รอส่งต่อความแซ่บนะครับผม เพราะว่าผมลงรอบสองอันนี้นะครับผม ขอบคุณอีกครั้งหนึ่งนะครับผม ฝากพี่ฝากน้องสู่คู่สู่คนกดไลค์กดแชร์นะครับพี่น้อง แค่นี้ก็ถือว่าเป็นกำลังใจนะครับผม ที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดง เจอกันคลิปหน้าครับพี่น้อง คลิปนี้ขอให้พี่น้องสุขภาพแข็งแรงเบิดสู่คู่สู่คน นอนหลับก็ให้ได้เงินหมื่น นอนตื่นก็ให้ได้เงินแสนนะครับพี่น้อง แบมือก็ได้แก้วมณีโชติ โทษให้ก็จะได้มาผ่านนะครับผม ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนครับผม สวัสดีครับ